కలిసినంత వరకు రక్త సంబంధం అంత బలమైన బంధం మరొకటి ఉండదు. వన్స్ తేడా వచ్చిందంటే అంత శత్రుత్వం ఇంకెవ్వరితోనూ రాదనిపిస్తుంది. ఇది నిజమని నిరూపించేలా చరిత్ర నుంచి వర్తమానం దాకా లెక్కలన్నీ ఉదాహరణలు ఉన్నాయి. దీనికి లేటెస్ట్ అండ్ పర్ఫెక్ట్ ఎగ్జాంపుల్ వైఎస్ జగన్, వైఎస్ షర్మిల. ఇద్దరి మధ్య పచ్చగడ్డి వేస్తే బగ్గుమనేంత వైరం నెలకొంది. ఇది ఎంత దాకా పోయిందంటే ప్రతి సందర్భంలోనూ కూటమి లీడర్స్ కంటే షర్మిలనే జగన్కు దిమ్మ తిరిగే కౌంటర్లు ఇస్తున్నారు. దివంగత వైఎస్ రాజశేఖర్ రెడ్డి పిల్లలైన వైఎస్ జగన్, వైఎస్ షర్మిల 2019 వరకు చాలా అన్యోన్యంగా ఉండేవారు. లోలోనే ఏమైనా పొరపచ్చాలు ఉండేవేమో తెలియదు, కానీ పబ్లిక్లో మాత్రం చాలా కలిబిడిగా కనిపించేవారు. ఒకరికొకరు అన్నట్లుగా వ్యవహరించేవారు. అవినీతి ఆరోపణలతో జగన్ రెడ్డి అరెస్ట్ అయినప్పుడు వైసీపీకి ఊపిరి పోసింది షర్మిలనే. జగన్ వదిలిన బాణాన్ని అంటూ 3000 కిలోమీటర్లకి పైగా పాదయాత్ర చేశారు. జగన్ సూచనతో సమైక్యాంధ్ర ఉద్యమంలో మమేకమయ్యారు. 2014 ఎన్నికల వేళ అన్న కోసం జోరుగా ప్రచారము చేశారు. ఆ ఎన్నికల్లో పార్టీ ఓడినా వైసీపీకి అవసరమైన ప్రతిసారి నేనున్నాను అంటూ ముందుకొచ్చారు. 2019 ఎన్నికల ముందు బై బై బాబు క్యాంపెయిన్ నడిపింది షర్మిలనే. ఎన్నికల సమయంలో సుడిగాలి పర్యటనలతో పార్టీ గెలుపు కోసం పనిచేశారు. ఆ ఎన్నికల్లో ఘన విజయంతో అధికారం చేపట్టిన జగన్ రెడ్డి షర్మిలని అస్సలు పట్టించుకోలేదు. ఏదైనా కీలక పదవి అప్పగిస్తారని అంతా అంచనా వేశారు. జగన్ రెడ్డి పూర్తిగా పక్కన పెట్టేశారు. తండ్రి సంపాదించిన ఆస్తుల పంపకంలోనూ ఇద్దరి మధ్య విభేదాలు ఏర్పడ్డాయి. ఈ క్రమంలోనే 2021లో వైఎస్ఆర్ తెలంగాణ పార్టీ ఏర్పాటు చేసిన షర్మిల మెట్టినింట రాజకీయం స్టార్ట్ చేశారు. ఉధృతంగా పోరాటాలు చేసినా పార్టీని ప్రజల్లోకి తీసుకెళ్లలేకపోయారు. ఈ పరిస్థితుల్లో 2023 తెలంగాణ అసెంబ్లీ ఎన్నికల వేళ విపక్ష ఓటు చీలనివ్వనంటూ పోటీకి దూరంగా ఉండిపోయారు. అనంతరం అధికారంలోకి వచ్చిన కాంగ్రెస్తో షర్మిలకు సఖ్యత పెరగటం, ఆ పార్టీలో చేరటం చకచకా జరిగిపోయాయి. కాంగ్రెస్లో చేరిన కొన్నాళ్లకే ఏపీపీసీసీ అధ్యక్షురాలిగా బాధ్యతలు అప్పగించారు. అప్పటికే సోదరుడు జగన్ పై పీకల్దాకా కోపంతో ఉన్న షర్మిల ఒకే రేంజ్లో అటాక్ చేశారు. బాబాయ్ వివేక హంతకుల్ని జగన్ పక్కన పెట్టుకున్నారు అంటూ విమర్శలే గుప్పించారు. 5 ఏళ్ల పాలన పైన తీవ్ర స్థాయిలో ఆరోపణలు చేశారు. ఇవన్నీ 2024 ఎన్నికల్లో కాంగ్రెస్కు పెద్దగా ఉపయోగపడకపోయినా జగన్ రెడ్డిని మాత్రం బాగా డ్యామేజ్ చేశాయి. వైసీపీ అట్టర్ ఫ్లాప్ అయింది. ఓడిన తర్వాత కూడా జగన్ రెడ్డిని వైసీపీనే షర్మిల వదిలిపెట్టడం లేదు. సందర్భం వచ్చినప్పుడల్లా తీవ్ర స్థాయిలో విరుచుకుపడుతున్నారు. అంశాల వారీగా అన్నపై స్ట్రాంగ్గా అటాక్ చేస్తున్నారు. విజయవాడ వరదల్లో జగన్ బురద రాజకీయం, తిరుమల లడ్డూ కల్తీ అంశం కావచ్చు, అన్ని విషయాల్లో విమర్శలు ఎక్కుపెట్టారు. తాజాగా మైనింగ్ అక్రమాల కేసులో వెంకటరెడ్డి అరెస్ట్ను కోట్ చేస్తూ స్ట్రైట్గా జగన్కు తగిలేలా ట్వీట్ చేశారు. వెంకటరెడ్డి లాంటి తీగల్ని గట్టిగా లాగితే పెద్ద పెద్ద డొంకలు కూడా కదులుతాయని అన్నారు. ఆ పెద్ద డొంక ఏ ప్యాలెస్లో ఉన్నా బయటికి లాగాలి అని ప్రభుత్వాన్ని డిమాండ్ చేశారు. 5 ఏళ్ల పాటు చిన్న చేపల్ని ఆడిస్తూ కోట్లు కొల్లగొట్టిన తిమింగలాన్ని పట్టుకునేలా దర్యాప్తు సాగాలి అన్నారు. ప్రభుత్వ ఖజానాకి 2566 కోట్ల రూపాయల గండి పట్టానికి వెంకటరెడ్డి కారణమైతే వెనకుండి అంతకు మించి కొట్టేసిన ఘనా పార్టీలు ఎవరో ప్రజలందరికీ తెలుసని షర్మిల వ్యాఖ్యానించారు. 2019-24 మధ్య రాష్ట్రంలో విచ్చలవిడిగా సహజ సంపదను దోచేశారని నేరుగా జగన్ని టార్గెట్ చేశారు. టెండర్లు, అగ్రిమెంట్లు, ఏపీ ఎంఎంసీ నిబంధనలను కూడా తుంగలు తొక్కేసి అనుకున్న కంపెనీలకే టెండర్లు కట్టబెట్టారని మండిపడ్డారు. చివరికి హరిత ట్రైబ్యునల్ నిబంధనలు కూడా ఖాతరు చేయలేదని గుర్తు చేశారు. షర్మిల స్ట్రాంగ్ అటాక్తో జగన్ సహా వైసీపీ లీడర్స్ తలలు పట్టుకుంటున్నారు. అరుంధతి సినిమాలో వదలబొమ్మాలి వదల అంటూ అనుష్కని సోను సూద్ వెంటాడినట్లు జగన్ను షర్మిల వెంటాడుతున్నారని వాపోతున్నారు. కూటమి కంటే షర్మిలను తట్టుకోవటమే కష్టంగా ఉందని గగ్గోలు పెడుతున్నారు. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.